พระโมคคัลลา ท่านเป๋นเหมือนแขนซ้ายพระจอมไตรองค์พระพุทธา เดือน 12 แรม 15 พระโมคคัลลาท่านลานิพพาน ท่านพระโมคคัลลามีฤทธาพระศาสดายกย่อง หากแม้นมีใครมาลอง มีฤทธิ์ต้องยกให้พระโมคคัลลา พระนางสุปวาสา อุ้มท้องนานมาปรารถนาได้สมปอง โอองค์พุทธา 7 ปี๋แล้วตี้ข้าท้อง ขอให้ได้สมปองเหมือนดังอุรา พระพุทธชินวร ให้พรพระนางขอให้นางห่างโรคา โอองค์พระแก้วตรัสแล้วดังปรารถนา พระนางได้สมอุรา ได้มาทันศิวลี เมื่อร่างกายแข็งแรงแล้ว นิมนต์องค์พระแก้วถวายอาหารอย่างดี พระสารีบุตรเห็นบุตรนางเป๋นคนดี ชวนท่านศิวลีออกบวชดีไหม เมื่อพ่อแม่เห็นชอบมา ท่านได้ปลงเกศาออกบวชทันใด เมื่อโกนผมพลันได้อรหันต์ทันใด เพียง 7 ขวบให้พ่อแม่สุขอุรา พระสีวลีเถระ เป๋นเอตทัคคะ ลาภสักการะกว่าใคร พระชินสีห์สดุดีท่านไว้ มีลาภมากมาย ใครเห็นรีบไปบูชา ครั้งหนึ่งพระเดินทางไกล หนทางไม่มีใครนอกจากเหล่าเทวดา โอ้พุทธองค์ทรงตรัสออกมา ว่ามีสีวลีไปตามทางนั้น พระสีวลีมีบุญมากมาย เคยได้ถวายน้ำผึ้งเป๋นสังฆทาน เขาทำบุญกัน ท่านมีน้ำผึ้งรวงนั้น เอามาร่วมทานแด่พระรัตนตรัย พระสีวลีเถระ เป๋นเอตทัคคะ พระศาสดายกให้ พระท่านถึงแล้วดวงแก้วที่ผ่องสดใส พระสีวลีท่านไปถึงพระนิพพาน พระเจ้าตนหลวง พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายการนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์กับบรรดาศรัทธานาบุญตังหลาย เป๋นประจ๋ำทุกๆ วัน 19 นาฬิกา 10 นาที 5 นาทีโดยประมาณ เถิง 20 นาฬิกา เป๋นธรรมเนียมประเพณีตี้เฮาปะกั๋นอยู่เป๋นประจ๋ำ เมื่อปะกั๋นแล้วก็บ่หื้อแคล้วเสียยังเวล่ำเวลา จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏาก เป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะรัง สะเสนัง มะหันติง วิจะโย สัมโพธิมัคคัญจิง วานันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ ปุทธัง อัตถังคิโก อะริยะปะโถ จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานะทายะกา จะริยัง นิพพานะมะกุเทสะกัง อัจจะโย โน ภันเต อัจจะคะมา ยะถาพะเร ยะถามูฬเห ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายะกา จะริยะสังคะเตสุ ปัญจะระตะเนสุ อะตีเต วะ ปัจจุปปันเน วะ อะวิ วะ ยะทิ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมาทัง วะ อะการะวัง วะ อะกาสิมาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ คะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสสามะ นะปุเณวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ระเหปูจา ยะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ทินเน โสกะปะริเทเว เต ตาทิเส ปูจา ยะโต นิพพุเต อะคุโต ภะเย สักกะ ปุญญะสังคะตุง อิเมตะ มาปิ เกนะจิ อิมินา อะกิตุปะ ปุพพะราชา ปูจากะระวะ กะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยะวานุปัชชะโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสะรันโตปิ อัพพะเยนะ คะมะ มหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะ ตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณะสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณะสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จามะนะโป สะกุณะสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถป ปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตา อุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโสภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน โสภะคะวา อิติปิ นะโมพุทธายะ พระพุทธไตรรัตนญาณ มณีนพรัตน์ สีสหัสสะสุธัมมา พุทโธ ธัมโม สังโฆ ยะถา พุทโมนะ พุทธบูชา ธัมมบูชา สังฆบูชา อัคคีทานัง วรัง คันธัง สีวลี จะ มหาเถรัง อะหัง วันทามิ ทุระโต อะหัง วันทามิ ธาตุโย อะหัง วันทามิ สัพพะโส พุทธ ธัมม สังฆ ปูเชมิ สัพเพ พุทธา สัพเพ ธัมมา สัพเพ สังฆา บาลปัตตา ปัจเจกานัญจะ ยัง พลัง อรหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพะโส พุทธัง อธิฏฐามิ ธัมมัง อธิฏฐามิ สังฆัง อธิฏฐามิ สัมปติจฉามิ นาสังสิโม พรหมา จะ มหาเทวา สัพเพ ยักขา ปลายันติ พรหมา จะ มหาเทวา อภิลาภา ภวันตุเม มหาปุญโญ มหาลาโภ ภวันตุเม มิเต พาหุหาติ พุทธมะอาอุ นะโมพุทธายะ วิระขะโย วิระโคนายัง วิระหิงสา วิระทาสี วิระทาสา วิระอิติโย พุทธัสสะ มานี มามะ พุทธัสสะ สวาโหม สัมปติจฉามิ เพ็งเพ็ง พาพา หาหา ฤๅฤๅ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเม ตัตระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อนุฏฐิตายะ ปะริจิตายะ สุสะมารัตถายะ เอกาทัสสานิสังสา ปะฏิกังขา กะตะเม เอกาทัสสะ สุขัง สุปะติ สุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ มะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ทุวะตัง จิตตัง สะมาธิยาติ มุขะวัณโณ วิปัสสิทธิ อะสัมมุฬโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พรหมะโลกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อนุฏฐิตายะ ปะริจิตายะ สุสะมารัตถายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขาติ อิทะมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ เอาละ ศรัทธานาบุญท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะอู้ธรรมะ เรื่องเดือนเมษาหน้าฮ้อนเนาะ เดือนเมษา บ่ว่าในโลกใด มันก็เป๋นเดือนตี้อากาศฮ้อนและก็แห้งแล้งแต๊ๆ นะ ใก้ๆ จะปี๋ใหม่ปี๋หวานก็จะมีฟ้ามีฝน เทถั่งหลั่งลงมาเนาะ ธรรมชาติบ่เกยกลับกอกยอกย้อน ว่าฤดูต่อฤดูกาลเลย เถิงเดือนเมษาเมื่อใด ต้นไม้ใบหญ้าก็ร่วงโรยลงเหลือแต่กิ่งก้านสาขา บรรยากาศทั่วๆ ไปเป๋นเต็มไปด้วยหมอกควันแห่งความร้อน ยิ่ง 2-3 ปี๋ตี้ผ่านมานี่ โอ้ เนี่ย CM UM เนี่ยนะ 2.5 อย่างฮู้ วุ่นวะ วุ่นวายเนาะ เผาป่ากั๋น จึงมีคำกลอน เอากลอน ความกลอนสอนใจ๋เอาไว้ว่า ไฟมาป่าเป่ง มดแดงเต้ง ผักหวานป่ง หญ้างอกงัวเล็ม นี่นะ ไฟมาป่าเป่ง มดแดงเต้ง ผักหวานป่ง หญ้างอกงัวเล็ม นี่นะ อันนี้เดือนเมษาเนอะ ญาติโยมตังหลาย บรรยากาศทั่วๆ ไปก็เต๋มไปด้วยหมอกควันเนาะ หมอกควันแห่งความเร่าร้อนเนาะ เพิ่มความแห้งแล้ง มึนหูมึนต๋าป้อมขึ้น แสบหูแสบต๋านะ ยิ่งขึ้นเป๋นทวีคูณ เวลาเมื่อวันหรือกลางวัน เฮาจะลงไปพักต๋ามใต้ต้นไม้ ใต้ต้นไม้ ใก้ๆ กับลำธารน้ำ เพื่อจะหื้อหลบความเร่าร้อน แต่ตี้บ่ค่อยจะได้ผลดีนัก เพราะลมฮ้อนตี้มันพัดมาต้องก๋ายก็ผสมกับไอแดดร้อนผาว บ่เยือกเย็น ในลำธารตี้มีแต่หาดทรายตี้แห้งผากและร้อนระอุ มีน้ำไหลรินอยู่แต่น้อย บางแห่งก็ขาดหายไปเรื่อยไปเลย เป๋นต๋อน เป๋นต๋อน ในหน้าร้อน คนเฮาจึงอยู่กับบ้านบ่ติด สำหรับคนตี้มีอัดมีเงิน ก็จะถือโอกาสพักผ่อนหย่อนใจ๋ในตี้ต่างๆ บางเตื้อก็จัดรายก๋านนำเที่ยวนำแอ่ว เปื้อหื้อก๋านพักผ่อน ทั้งเป๋นก๋านทัศนาจรตี้มีประโยชน์ในตางก๋านศึกษาภูมิประเทศแถมตวย สถานตี้พักผ่อนต่างๆ จะมีอาคันตุกะมาแอ่วกั๋นคึกคัก ยิ่งใหญ่ ยิ่งในหมู่บ้าน ยิ่งขึ้นในหน้าร้อน ส่วนคนตี้บ่ฮู้จะไปพักผ่อนตี้ไหน ก็จะหอบเสื่อ หอบหมอนลงไปนอนพักอยู่ในใต้ถุน หรือไม่ก็ต๋ามร่มไม้ ภายในตูบนะ ภายในเติ๋น ผู้ใดบ่มีร่มไม้ใต้ถุนก็จะพักผ่อนตี้ต้องนั่งๆ นอนๆ ใต้ลมร้อน โต้ลมร้อนอยู่บนเฮือน จ๋นกว่าหน้าร้อนจะผ่านไป บุคคลตี้บ่นิยมไปพักผ่อนตี้ไหน มีอยู่แถมประเภทนึ่งก็คนตี้มีอาชีพก๋านงานโจ๋มตี๋อยู่อย่างบ่ว่างเว้น เช่น ช่างอิฐ ช่างปูน ผู้มีอาชีพในตางรับจ้างก่อสร้างบ้านจอง จาวไร่ จาวป่า ผู้มีอาชีพต้องไปไร่ไปสวน หรือเข้าหาสินค้า และกรรมกรหาเงิน หาเจ๊ากิ๋นค่ำเป๋นต้น คนเหล่านั้นบ่ใจ้เขาบ่ฮ้อน เพราะดินฟ้าอากาศ เพราะเหตุตี้ทำงานก๋างแดดมามากจ๋นเคยชิน และยังมีความร้อนตี้สูงยิ่งกว่าความร้อนของบรรยากาศไล่หลังอยู่ นั่นก็คือความยากจ๋นและความต้องก๋านตี้จะทำงานแข่งกับเวลา จึงทำหื้อฮู้สึกว่าความเร่าร้อนของบรรยากาศเป๋นเรื่องเล็กน้อย ปัญหาเรื่องบ่มีกิ๋น มีใจ๊ เป๋นเรื่องใหญ่กว่า แม้ความร้อนของดินฟ้าอากาศจะทวีขึ้นมากเพียงใด เฮาก็บ่กึ๊ดตี้จะไปพักผ่อนตี้ไหน คงทำมาหากิ๋นต่อไปต๋ามปกติ ผู้ตี้น่าหันใจ๋มากในหน้าร้อนนี้ คือประชาชนผู้มีตี้ตั้งบ้านอยู่ในถิ่นกันดาร น้ำส่วนมากเป๋นตี้ดอนตี้สูง เช่น ต๋ามไหล่เขา ปอเถิงหน้าร้อนน้ำท่าก็แห้งไป เหลือแต่หาดทรายตี้แห้งผาก น้ำในบ่อก็แห้งงวดลง เหลือติดอยู่ก้นบ่อเล็กน้อย ปัญหาเรื่องขาดแคลนน้ำก็เกิดขึ้น พืชผักไร่สวน อันเป๋นบ่ต้องอู้เถิง คงป่อยหื้อแห้งแดดแผดเผาผลไหม้เกรียมไป เพราะน้ำตี้เหลืออยู่เพียงเล็กน้อยนั้น บ่ปอตี้จะอาบจะกิ๋นอยู่แล้ว ผู้คนทุกบ้านช่องต้อง ทุกคนอยู่บ้านจ้องต้องดื่ม ตื่นแต่เจ๊ามืด เพื่อไปตักน้ำก่อนไปทำพิธีอย่างอื่น เพราะถ้ามัวหลับนอนอยู่ก็บ่มีน้ำมาใจ๊หุงข้าวต้มแก๋ง คงลำบาก บางท้องถิ่นกันดารน้ำนัก ต้องเดินทางไปตักน้ำในตี้ไก๋ๆ ถึงสองสามบ่อ ก็ยังได้น้ำบ่เต๋มถัง เรื่องน้ำเรื่องท่าจึงเป๋นปัญหาสำคัญยิ่งกว่าก๋านไปนั่งพักร้อนในตี้ไหนๆ เนาะ เกยมีคนเล่าหื้อฟังว่าแต่ก่อนแต่ไรมาบ่เกยเป๋นเช่นนี้ น้ำบ่เกยแห้งอย่างนี้ บ่ฮู้ว่าโต้ษใผ ก็เลยบอกว่าศาสนาก๋าลล่วงเลยตี้เกิ่งพุทธกาลแล้ว ทุกสิ่งทุกอย่างก็เลยวิปริตแปรปรวนไปพ่อง เพราะใก้ต่อยุคโลกบรรลัยกัลป์ไปเต๋มทีแล้ว ซึ่งฟังดูเหตุผลดังกล่าว บ่น่าจะเป๋นเรื่องตี้ฮับฟังได้ เพราะเรื่องน้ำเรื่องท่ากับเรื่องพระศาสนา มีความสัมพันธ์เกี่ยวข้องกั๋นเลย พระศาสนาเป๋นเรื่องราวของคำสั่งสอนตี้มีประโยชน์ อบรมบ่มใจ๋คนในหื้อประพฤติดี ปฏิบัติชอบ พระศาสนาจะตั้งมั่นถาวร ก็อยู่ตี้ก๋านศึกษาและก๋านปฏิบัติของศาสนิกผู้เคารพนับถือ ส่วนเรื่องความกันดารน้ำ เป๋นเรื่องตี้เกิดจากเหตุผล แถมอย่างนึ่งก็คือฝนบ่ตก หรือตกน้อยบ่ปอใจ๊ตลอดปี๋ เรื่องน้ำแห้งแล้วจึงเนื่องมาจากเหตุผลทางภูมิศาสตร์มากกว่า ดังตี้มีผู้หื้อเหตุผลว่า ในสมัยก่อนนานนักแก่ บริเวณเทือกเขาต๋อนบน ซึ่งก็เป๋นต้นน้ำลำธารทุกสาย มีต้นไม้กอไม้ขึ้นอยู่หนาแน่น เป๋นปึกแผ่นแน่นหนา บางแห่งเป๋นดงดิบตี้คนเข้าไปบ่เถิงเช่นนี้ เวลาฝนตกมาก็ถูกต้นรากไม้ดูดอมเอาไว้ก็มี เวลาปล่อยกระแสน้ำไหลลงมาทีละเล็กทีละน้อย จาวบ้านก็จึงมีน้ำกิ๋นน้ำใจ๊ตลอดหน้าแล้ง นอกจากนั้นบริเวณป่าทึบยังเป๋นเหตุหื้อฝนตกต้องต๋ามฤดูกาล แต่บ่าเดี่ยวเนี้ยป่าไม้ต้นไม้ถูกตัดถูกโค่นลงเสียหมด เบาบางต๋า บางต๋า และเวลาฝนตกลงมาก็ไหลหลั่งถั่งเทลงมาอย่างรุนแรง เปิ้นฮ้องว่าเป๋นทราย พายุทราย เทถมบ้านเรือนประชาชนต๋ามฤดูกาลนั้นๆ เวลาผ่านไปเพราะบ่มีสิ่งใดปะทะประทังเอาไว้ ถ่ายไหลมาเองท่วมบ้านท่วมเมืองอยู่พักนึ่งแล้วก็หายแห้งงวดไปโดยเร็ว เมื่อน้ำในลำธารแห้งแล้ว น้ำในบ่อก็ยังเตาะลดลงไปแถมตวย จาวเฮาจึงประสบปัญหาขาดแคลนน้ำด้วยเหตุผลตี้เปิ้นกล่าวเอาไว้นี้ ฟังดูเหตุทางวิทยาศาสตร์ ทางภูมิศาสตร์ ก็ถือว่าเป๋นเรื่องตี้น่าคิดเนาะ แล้วหันว่าเป๋นความจริง ความแห้งแล้งกันดารน้ำเนี้ย ตี้แท้เกิดมาจากก๋านกระทำของคนเฮานี่เอง บ่ใจ้พระใจ้เจ้า ใจ้เจ้าฟ้าเทวา อินทร์พรหมยมราชตังหลาย ตี้ไหนสักตั๋วสักต๋นมาบันดลบันดาล และบ่ใจ้เพราะว่าศาสนายุล่วงไปแล้ว ตั้งแต่เลยมาตั้งแต่เมื่อใด อู้กั๋นต๋ามภาษาความเป๋นจริง โลกของเฮาน่าจะมีความร้อนเป๋นพื้นฐาน คือแม้บ่มีอะหยังมาทำหื้อร้อน มันก็ร้อนอยู่ต๋ามปกติ ส่วนตี้มันมีความเย็นนั้น เพราะมีสิ่งตี้มาทำหื้อเย็น เช่น มีฝนตก มีลมปั๊ด เป๋นต้น สภาพความจริงของโลกจึงจื้อว่ามีความร้อนเป๋นพื้นเพเดิม ดังตี้นักวิทยาศาสตร์กล่าวว่า ดวงอาทิตย์เป๋นศูนย์ก๋างของจักรวาล ซึ่งมีโลกของเฮาเป๋นบริวารอยู่ดวงนึ่ง ดวงอาทิตย์มีศูนย์ก๋างความร้อนอยู่ภายในประมาณ 20 กว่าล้านองศาเซนติเกรด ต๋ามผิวรอบๆ มีความร้อนประมาณ 6,000 องศาเซนติเกรด หลั่งความร้อนตี้ส่งมายังผิวโลกเหล่าเนี้ย คิดเฉลี่ยในวันตี้มีแสงแดดจัดเต้ากับ 4,690,000 แรงม้าเนาะ 4,690,000 แรงม้า ต่อเนื้อตี้ 1 ตารางไมล์ พลังงานแห่งความร้อนจากดวงอาทิตย์ตี้ส่งมายังโลกเฮาเนี้ย สามารถทำหื้อเกิดปฏิกิริยาตางเคมี ทำหื้อพืชพันธุ์งอกงาม ทำหื้อคนเฮาได้ใจ๊ส่วนต่างๆ ของพืชหื้อเป๋นประโยชน์แก่จีวิต เจ้น ปรุงอาหาร ใจ๊ทำเป๋นเครื่องนุ่งห่ม เป๋นต้น นอกจากนั้น แสงแดดยังสามารถหื้อวิตามินดี ซึ่งทำหื้อร่างกายแข็งแรงแถมตวย ดีล้ำไปก็อย่างว่าน่ะ ก็ดีแตกเนาะ ดีล้ำไปก็ดีจ๋นไหม้เกรียมเนาะ ความร้อนจึงจัดว่าเป๋นพื้นเพของโลก โดยเหตุนี้ แม้ในร่างกายของคนเฮาทุกคน จุใหญ่น้อยจายญิง ก็ควรร้อน ก็มีความร้อนเรียกว่า เตโชธาตุ ธาตุไฟ แฝงอยู่ภายใน ซึ่งตางศาสนาแบ่งออกเป๋นสี่ก๋อง คือไฟตี้ทำหื้อร่างกายอบอุ่น ไฟตี้ทำหื้อร่างกายทรุดโทรม ไฟตี้ทำร่างกายหื้อกระวนกระวาย ไฟตี้เผาอาหารหื้อย่อยในร่างกายของคนเฮา ถ้าขาดความร้อนแล้วก็ดำรงอยู่บ่ได้ ทุกสิ่งทุกอย่างจะเย็นชืดไป บ่มีพลังงานตี้จะยืน จะเดิน จะนั่ง จะนอน จะกิ๋น จักดื่มได้ ขาดความร้อนในร่างกาย คนเฮามีก๋ายเป๋นซากผี มีร่างกายเป๋นซากผี พิจารณาดูแถมเตื้อก็ในด้านจิตใจ๋ ต๋ามหลักธรรมในพุทธศาสนา สมเด็จพระบรมศาสดาตรัสว่า ภายในจิตใจ๋ของคนเฮาก็มีความร้อนเผารนอยู่ทุกเวลานาที ดังพระบาลีในอทิฏฐปริยายสูตรว่า สัพพัง ภิกขเว อาทิฏฐัง นะ สัพพัง ภิกขเว อาทิฏฐัง เป๋นต้น แปลเป๋นใจ๋ความว่าภิกษุตังหลาย ทุกสิ่งทุกอย่างเป๋นของร้อน ต๋าก็ร้อน หูก็ร้อน จมูกก็ร้อน ลิ้น กาย ใจ๋เป๋นของร้อน รูป เสียง กลิ่น รส และสิ่งสัมผัสเป๋นของร้อน จิตใจ๋ตี้เสวยอารมณ์สุขทุกข์ หรือไม่ทุกข์ไม่สุข ก็เป๋นของร้อน ร้อนเพราะอะหยัง ร้อนเพราะอะหยัง ร้อนเพราะว่า ร้อนเพราะไฟคือความรัก ไฟคือความชัง ไฟคือความหลง เพราะความเกิด ความแก่ ความเศร้าโศกเสียใจ๋ ความพิไรรำพัน ความไม่สบายกาย ความไม่สบายใจ๋ ความคับแค้นใจ๋ ก็เป๋นทุกข์นั่นน่ะ ในรูป เสียง กลิ่น รสตังหลาย คลายก๋ำหนัด และหลุดป๊นสิ้นชาติ จบพรหมจรรย์ หมดภารกิจตี้จะต้องกระทำต่อไป ใจ๋ความพระสูตรตี้ว่าด้วยเรื่องความร้อนภายในตี้มีอยู่ดังกล่าวมาเนี้ย ฉะนั้นเพื่อป้องกั๋นความร้อนในจีวิต รักษาดุลยภาพความพอดีของความร้อนภายในหื้อมั่นคง ในลักษณะตี้เป๋นประโยชน์แก่ก๋านดำรงจีวิต คนเฮาจึงจ๋ำเป๋นต้องมีระเบียบ ประเพณีศีลธรรม เป๋นเครื่องดับความร้อน บ่หื้อมันลุกลามเผารนชีวิตของคนเฮามามากเกินสมควรไป กล่าวคือระเบียบประเพณีเป๋นเครื่องดับความร้อนในสังคม ศีลเป๋นเครื่องดับความร้อนตางก๋ายวาจ๋า ธรรมะเป๋นเครื่องดับความร้อนภายในจิตใจ๋นะ ระเบียบประเพณีเป๋นเครื่องดับความร้อนในสังคม ศีลเป๋นเครื่องดับความร้อนตางก๋ายวาจ๋า ธรรมะเป๋นเครื่องดับร้อนภายในจิตใจ๋ ในสังคมคนเฮาถ้าบ่มีระเบียบประเพณีเป๋นฮั้ว เป๋นฮั้วก๋ำแปงก๋างกั้นแล้ว ป้องกั๋นภัยแล้ว ความเป๋นอยู่ก็บ่เป๋นระเบียบ บ่มีความเรียบร้อย บ่มีปกติสุขในความเป๋นอยู่เฉพาะต๋น ถ้าบ่มีศีลเป๋นเครื่องระงับยับยั้งความร้อนตี้แสดงออกมา ก็จะเกิดความมืดร้อน ความเดือดร้อนฮ้อนใจ๋ ร้อนจิตใจ๋ ถ้าบ่มีธรรมะเป๋นเครื่องชโลม ก็จะเร่าร้อนอยู่ทุกฤดูกาล ในเดือนเมษาหน้าร้อนนี้ มีประเพณีตี้สำคัญมากอยู่อย่างนึ่งก็คือประเพณีสงกรานต์ ซึ่งจะมาเถิงวันตี้ 13 เมษาทุกปี๋ ประเพณีพิธีสงกรานต์แต่เดิมบ่ใจ้ประเพณีตางพระศาสนา พุทธศาสนา แต่ครูบาอาจ๋ารย์รุ่นก่อนๆ ได้ปฏิรูปพิธีกรรมพิธีก๋านต่างๆ หื้อเข้ามาแนวหลักธรรมในพระพุทธศาสนา โดยแทรกศีลธรรมวัฒนธรรมเข้าไปในประเพณีนี้ ดังนั้นเมื่อกล่าวเถิงผลตี้มุ่งหมายแล้ว ประเพณีสงกรานต์มีจุดมุ่งหมายอยู่ตี้ก๋านดับความร้อนของสังคม อบรมก๋ายวาจ๋าใจ๋ไปพร้อมกั๋น วันตี้ 13 เมษาเป๋นวันมหาสงกรานต์หรือวันสังขารล่อง ต๋ามประเพณีก็มีก๋านปัดกวาดบ้านจองหอเฮือน ตี้อยู่ตี้อาศัย เผาหยากเยื่อเจื้อฝอย ทุกบ้านช่องจะทำก๋านนี้แต่เจ๊ามืด จะขานร้องตุ้มตั้มตุ้มตั้มเนาะ บรรดาเสื้อผ้าแพรพรรณตลอดเถิงตี้หลับตี้นอน ซึ่งบ่ได้ทำความสะอาด ก็จะถูกรื้อฟื้นออกมาทำความสะอาดจ๋นหมดจ๋นเสี้ยง ในเวลาสังขารล่อง คือเวลาพระอาทิตย์ย้ายเข้าสู่ราศีเมษ ต๋ามตี้บอกไว้ในคัมภีร์โหราศาสตร์ คนเฮาจะปากั๋นไปสู่ต้าน้ำ อาบน้ำชำระก๋าย ด้วยความมั่นใจ๋ว่าจะทำก๋านชำระเสนียดจัญไรหื้อล่องลอยไปต๋ามสังขาร ประเพณีดังกล่าวมานี้ ก็มีจุดมุ่งหมายอยู่ตี้ก๋านทำความสะอาด ก็คล้ายกับวันสาธารณสุขดีๆ นั่นเอง วันตี้ 14 เป๋นวันเนา ต๋ามประเพณีถือว่าเป๋นวันเสีย บ่ควรทำก๋านมังคละใดๆ ทั้งนั้น วันตี้ 15 เป๋นวันเถลิงศก หรือวันพญาวัน ต๋อนเจ๊าทำบุญตักบาตรวัดใก้บ้าน เอาจ้อเอาตุงไป เอาน้ำขมิ้นส้มป่อยไป เอาปัจจัยไปร่วม ปู๋จาเจดีย์ทรายกา ปู๋จาไม้ค้ำสะหลีกา ปู๋จาก้าน้ำก้าไฟกาเนาะ ก็ขอหื้อฮอมกั๋นหลายๆ จะไปฮอมกั๋นนัก หลายหมายความว่ากระจายกั๋น เอามอบหื้อคนนั้นคนนี้ มอบหื้อพระเจ้าพระสงฆ์ต๋นใดต๋นนึ่ง เอาไปมอบหื้อเจ้าอาวาส เปิ้นก็จะจัดก๋านไปต๋ามนั้น พระเปิ้นก็มีก๋านบังสุกุล หาป้อหาแม่ หาสามี หาภรรยา บ่าเดี่ยวเขากั๋ว กั๋วผี เอาไปปู๊น ต้ม ต้ม ต้มเนี่ย ตี้หั้นตี้นี่ ไปลอยน้ำก็กั๋วตกน้ำนะ มันถึงมีหรอก ต๋อนบ่ายมีก๋านดำน้ำ ดำหัวครูบาอาจ๋ารย์ อันนี้เป๋นจารีตประเพณีตี้เฮาฮู้เฮาเข้าใจ๋กั๋นมาเมินนะ ตั้งแต่เป๋นละอ่อนเนาะ ตั้งแต่ ป.4 ป.5 ป.6 ม.1 ม.2 ม.3 ม.4 ม.5 ต๋อนเป๋นหนุ่มบ่ค่อยสนใจ๋ แอ่วอย่างเดียว ใส่ผ้ารัดรูปเหียพ่อง เปิ้นฮ้องว่าเปียะปึกซึก วันค่ำม่วน บ่ฮู้ฮ้อนฮู้หนาวสังสักอย่างอะ โดนน้ำพ่มเฮ โดนน้ำพังเฮอะ บางทีบางครั้งก็ประมาทพอสมควรอยู่ อย่างเมื่อต๋อนเมื่อค่ำ เมื่อหัวบ่ายวันนี้ก็รถเฉี่ยวชนกั๋นตี้ปากตางขึ้นพระพุทธบาทตากผ้า ใก้ร้านหม่าล่าเนาะ หม่าล่าของกุสุมาแก๊สนะ นี่ก็ถือว่าเจ้าหน้าตี้ก็ประสานงานกั๋นจ้วยเหลือ นำผู้บาดเจ็บไปส่งโรงพยาบาลต๋ามธรรมเนียมต่อไปเนาะ พิธีกรรมพิธีก๋านตังหลายเหล่าเนี้ย จะหันได้ว่าจุดมุ่งหมายอยู่ตี้ก๋านอบรม จักจูงหื้อคนเข้าวัด ทำบุญอุทิศแก่บูรพาจ๋ารย์ผู้อบรม ผู้เฒ่าผู้แก่ก็จะได้รับก๋าน ได้ก๋านพบปะลูกเต้าเหล่าหลานเนาะ บ่าเดี่ยวมันสังแควนว่าสมัย ทันสมัยขึ้นมา เปิ้นมีก๋านดำหัวกั๋นในหมู่บ้าน ดำหัวกั๋นเทศบาล อบต. ตางวัดก็ดำหัวเจ้าอาวาสเนี่ย อันนี้ก็ถือว่าเป๋นธรรมเนียมประเพณี หากเกยมีโทษานุโทษอันใดต่อกั๋นก็หื้ออภัยแก่กั๋น เป๋นก๋านจ้วยดับความร้อนของสังคม ก๋านหื้อศีลหื้อปอนนั้นก็เป๋นเรื่อง เป๋นเครื่องอบรมจริยามารยาทตางก๋ายวาจ๋า หื้อเป๋นก๋านต้อนรับ เป๋นก๋านต้อนรับความร้อนตางจิตใจ๋ ประเวณีสงกรานต์จึงเต๋มไปด้วยนานาสาระอรรถประโยชน์ สิ่งตี้เป๋นสาระก็เก็บใส่ตั๋ว ตักตวงใส่จิตใส่วิจารณญาณ ส่วนงานรื่นเริงบันเทิงอื่นๆ ก็มีแถมหลายอย่าง เจ้นเล่นน้ำ แอ่ววิสาสะสะสน ก๋านแอ่ววิสาสะสนทนากั๋นเป๋นต้น สงกรานต์ผ่านไปแล้ว คนเฮาก็จะได้เริ่มต้นจีวิตใหม่ กั๋วด้วยความปรารถนาดี ด้วยความเข้าใจ๋ดีต่อกั๋นเป๋นต้น อันเนี้ยญาติโยมสาธุชน ต้านผู้ฟังตังหลาย ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามแลงของวันนี้แล้ว ก็นำไปเป๋นประทีปธรรม นำจีวิตหื้อเฮาต้านตังหลาย ฮับฮู้ฮับทราบเป๋นลำดับต่อไป ญาติโยมผู้ฟังรายก๋านนี้ต้านใดมีความประสงค์ใค่จะทำบุญเป๋นเจ้าภาพทรายเนาะ เป๋นเจ้าภาพทรายพันละ 1,700 บาท 1,700 บาท จ๋ำนวนสองลำ จะได้สั่งมาไว้เรียบร้อย บอกเอิ้นเจริญปอนต้านตังหลายร่วมทำบุญเนาะ ไม้ก๊ำสะหลีน้อยก็มี ไม้ก๊ำสะหลีใหญ่ก็ดี วันนี้ถือว่าเฮาได้จ้วยกั๋นฮักษาจารีตประเพณี พิธีกรรมหื้อเกิดเป๋นสมานฉันท์ น้ำนึ่งใจ๋เดียวกั๋นในวันดังกล่าวนะ เพราะฉะนั้นวันมีโอกาสก็ทำบุญหื้อป้อหื้อแม่หื้อปี้หื้อน้อง สามีภรรยาเหีย เฮาก็จะได้สุขสบายกั๋นทั่วหน้า ก่อนอื่นก็ขออนุโมทนาเจ้าภาพเจ้าศรัทธาเนาะ โยมนริศรา กันทวงศ์ มูเร่อ โยมอาภัทร วีระภัทรานนท์ อรนุช วีระภัทรานนท์ ร่วมทำบุญเป๋นเจ้าภาพเณรนึ่งต๋น 1,700 บาท ป้อสุจักร พรหมเสน ดอยหล่อ 500 บาท แม่ทองใบ จริยายันยง 600 บาท มนต์วัดห้วยเกียง บวชเณรเนาะ ป้อบุญปั๋น แม่อำพร กันทมี สันเหมือง 200 บาท อาหารก๋างวันเนาะ อันนี้ฮับไว้ โยมจามจุรี เจียงใหม่ 109 บาท บวชบรรพชาเณร 1,700 บาท นี่ก็ในเครื่องบวชก็ในเนี้ย อาหารก็ในเนี้ยเนาะ อันนี้ก็เป๋นกิจกรรมตี้เฮาทำกั๋นต่อเนื่องมาโดยตลอด ทั้งนี้ทั้งนั้นก็ขออนุโมทนาในกุศลเจตนาทุกคนทุกท่านได้ร่วมกั๋นเนาะ มีโอกาสก็ร่วมกั๋นเป๋นเจ้าภาพทราย ทำลำละ 1,800 บาท จ๋ำนวนสองลำ จัดจ้างเปิ้นเอามาไว้แล้ว เสวียนตี้จะเอาใส่ทรายก็ ตะเจ๊าก็ผ้าใหม่ก็ปากั๋นทำ เปิ้นฮ้องว่าออกก๋ำลังเนาะ ตี้มณฑลพิธีหน้าวัดจ๊างก๊ำก็โดยทั่วกั๋น อันนี้ก็ขออนุโมทนาเนาะ เจ้าภาพปู๋จาเตียนพรรษาก็ชุดละ 39 บาท มีไลน์ก็ตั๊กไลน์มา ส่งรายจื้อรายนามมา จะเอาไปเป๋นไส้เตียน สะเดาะเคราะห์ฮับโจค สะเดาะเคราะห์สืบชะต๋า แล้วก็ฮับโจคกั๋นทั่วไป อันนี้ก็อนุโมทนากุศลเจตนาตี้ดีตี้ชอบประกอบด้วยมโนสุจริต อันบ่ผิดบ่เพี้ยน โดยประการทั้งปวง อนุโมทนากับคุณโยมบุญเฉลียว โยมแม่มาลี แม่ทองคำ ที่วงคำ อาจารย์ทรงวุฒิ และท่านผู้ไม่ประสงค์ออกนาม อีกหลายผู้หลายคน หลายผู้หลายนาม ก็อนุโมทนาเนอะ ในก๋านติดต๋ามรายก๋านนี้เป๋นประจ๋ำ วันพูกนี้ต๋อนเจ๊านี่ก็คงบ่ได้จัดรายก๋านเตื้อเนาะ เพราะจะได้จัดก็คงจะเป๋นวันตี้ 14 ก็ดูต๋ามกำเนอะ แต่ทั้งนี้ทั้งนั้นถ้าเปิ้นมาตานขันข้าวเนี่ยก็คงได้จัด แต่สบายแต๊ก็วันตี้ 17 ปู้นน่ะ ต๋อนเจ๊านี่นะ วันตี้ 17 ก็จะได้จัดรายก๋านต๋ามปกติ วันตี้ 17 ก็เอา วันตี้ 16 ก็ดำหัวครูบาสังฆะตี้วัดบ้านมะกอก วันตี้ 25 เมษาก็ร่วมทำบุญสมโภชพระครูเจ้าคณะอำเภอชั้นเอก พระครูศรัทธาพิมลตี้วัดบ้านมะกอก อันนี้ก็น้อมเอิ้นเจริญพรท่านสาธุชน มีโอกาสก็ร่วมด้วยช่วยกั๋นเช่นเดียวกั๋น วันนี้รายก๋านเสียงธรรมก่อนหลับต๋า สมสมัยได้เวลา จะขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร